녹화 시작. 게임 시작. 시작. 아, 나 10분 어떻게 보지? 화장실 갔다 옴. 스킵. 아, 오케이. 가보자. 아, 왜 씨. 방송 안 켜? 아, 알았어. 켜줄게. 자, 주무시고 계시고 감도가 너무 빠릅니다. 감도 설정. 왜 감도가 돌아간 것 같지 제대로? 그냥 아까 다른 게임 하고 와서 그렇구나. 맞다 이게 우레쉬. 아, 깜짝아. 뭔 볼 때마다 적응이 안 되니? 여기 지나갈 때 됐는데. 젠지. 아, 그만 나와. 제 도전 과제에 제 끝까지 보내기도 있던데. 길 건널 수 있게. 아, 시계만 봐봐라. 어? 시계. 오케이. 12시까지 버티면 되는 거였지. 우리 게임 움직이고 언제야? 있긴 하구나. 나 저거 그냥 그건 줄 알았어. 알지? 그냥 안 움직이는 시계. 1시 기존 10분이고. 아, 근데 이거 그러면 인게임 기준 1시. 쟤 냅두는 게 맞. 아, 씨발. 인천 경비. 왜? 쟤 더 가까워진 것 같지 않아? 아니, 이제 기사한테 쏘았다. 왜? 봤으니까. 잠깐만. 나왔는데? 아씨. 저 지르는 소리. 아, 씨발, 쟤 왜 자꾸 내가 보는 곳마다 이동해 있는 거 같냐? 못 움직이는데? 왜 이래? 사님. 끌어줘라. 나 정신이 계속 떨어져. 얼마 안 남았다. 아씨. 쟤 저기 저렇고. 야, 너 가. 오케이, 너도 사라지고. 이제 마시고. 오케이, 갖고. 웃음소리 사라졌고. 이제 코너 조심해야 되나? 코노? 코너. 코노. 나가야로. 이제 죽어버렸네. 너가 죽였어. 성능 소리 못 들었어? 어? 무슨 소리 들었는데? 장전하는 소리. 못 들었었어. 니 들었었어?
난 안 들었는데. 나도 못 들었는데? 딸깍하고 자살하지 않나? 그니까. 아! 아니 언제? 아, 헤헤. 아, 안 보였다고. 나 왜 또 여기서야? 그거 했으면 되는 거 아니야? 이제 5분 지났다. 아, 쟤 나왔잖아. 잠깐만. 안 봐. 너 나가. 근무 설 때 시계 자주 보는 거 아니다. 시간 더 안 간다. 맞네. 무시하지 마 나왔고. 이러다 게임 오버 당할 것 같은데. 아니 왜? 와우. 아니 저 왜, 아니 저거 왜? 어쩌라는 거 안 보는 아니 보여야지 피하지. 근데 1초 만에 피했잖아 진짜. 1초가 뭐야? 가세요. 가시라니까? 아니 씨발 어쩌라고. 진짜 어이가 없네 인연. 응? 아 이거 게임 오버. 이거 관리를 어떡해. 사과와 이 귀신 대처법이 뭐야 진짜. 찾아봐야 돼. 아 귀신 땄을 대처법 때 좀. 뭔가 그거 같기도 하고 그게 뭐. 그냥 투수 안에 들어가서 문 닫고 있는 거. 아 그럴 수 있겠다. 그렇게 해볼까? 근데 그 언제까지인지는 모르고 언제 아, 사라지는지 깜짝이야. 모르고 그냥 대충 본 거여서. 오케이. 프레디처럼 하면 되나? 오케이. 대부분 그냥 이 안에 있다가 속삭이는 거 들어가면 찾고 뭐야 피. 이러고 있으면 되겠다. 피. 뭐 위에 없지 애들. 밑에도 없고. 어? 너 가.
가시고. 닫아. 닫아. 띄워드리고. 멈추게 하고. 아 깜짝아. 너 가. 이제 속삭이는 것만 들리면 나와서 이러고 대기 타고 있다가 아, 귀신이다. 문 닫아 일단. 오케이. 문 닫아. 여기서 다 볼 수 있잖아. 다시 있고. 아, 아파졌는데? 어디지? 정신없어 게임이. 응. 저기 전화 소리가 맞다 그리고. 전소리. 무슨 전화 소리? 전화 소리라고. 이체를. 찰칵. 아. 아, 또 나왔어. 아, 찌르르 할 때. 아, 아이고, 씨, 갔네. 특이사항이 아니, 너무 얘 많은데요. 왜 철컥 안 하냐? 찰칵 내가 말했잖아. 지도를 못 들어. 내 소리 꺼놔가지고. 다들 집중 중이라서 제 얘기 말도 잘 안 들려. 이렇게. 아니, 왜 어디서 왔는데? 아. 일단 있으면 문 닫고 들어가야 되네. 야, 소리 들리면 그냥 문 닫고 있어야 돼. 이제 웃음 소리 안 들리니까 나가도 되나? 무시하지 마. 저 사람은 귀신 본 것 같아. 불안이다 불안. 나왔다. 진짜 그만해. 그만해. 이러다 다 죽어. 도로.
돌아가는 소리 아니야? 하나. 이거는 안 돼. 여기서 안 되나? 아. 아니 갑자기 뒤늦게 웃는 거 어딨어? 반칙이지. 그니까 맞아, 끝났다. 그냥 쟤 쭉 보낼까? 뭐야? 아 왔다. 아 전화인데? 어? 그러면 아 잠깐만. 그 인사 아이씨 나. 아 기절. 또 쓰러져? 아. 끝나겠네요. 난 아. 기절하고 말았답니다. 족같네. 아 진짜 무서운 거로 족같다. 아니 저거 할 때 나가서 봐야 되잖아. 여기서 되나? 잠시만 봐라. 그러나? 안 보여. 보여? 안 되는데. 저는 나가는 거 아니야? 돈 닦고 쓸 필요 없잖아. 그건 그렇지만. 뭐 진엔딩도 따로 있다는데. 얘 살려야 되나? 오, 씨 깜짝아. 진엔딩 조건이 뭔지는 안 돼. 바로 끼워. 깜빡깜빡할 때 제가 좀 나오는 것 같고. 아무튼 어디에서나 있는데. 음흉한 새끼. 찌르르 거리면 전화. 웃으니까 닫아. 개구리 이런 소리도 좋구만. 잠깐 나왔는데? 개 나왔다. 어디지? 어? 아 여기다. 천천히. 야, 닫아. 닫아. 정지하고. 저 위에 있지 않았나? 전화. 맞다 전화. 내려놓기. 제 지나가잖아요. 사람 뒤통수에서 먼저 전화 안 오는데. 아 씨발 아니야. 봐버렸다. 닫아. 저쪽 보지도 않아. 조금 지나가고. 들어가. 깜빡깜빡거렸잖아, 맞지? 쟤 나왔던 뜻 아니야? 몰라. 잠깐만요. 힘들어. 다쳐. 깜빡깜빡거리니까 제가 어디든지 있거든. 야야야, 거기 쓰였다. 아씨. 정신 차리세요. 나왔다.
통할. 출. 제거했다. 오, 이렇게 제거할 수 있군. 오케이. 깜빡깜빡거리지 않았지 방금? 온다 온다. 누구요? 아, 찌르르. 안 된다. 안 켜지네. 잠깐만. 그리고 왜 자꾸 장전하세요? 나온다. 쟨 좀 여유가 있으니까. 아. 뭐야 저거? 왜 이래? 왜? 아이. 총을 못 쓰게 하니까 이젠 목을 매다시네. 전화 좀 받아줘라. 아 진짜. 아 찌르는 소리 자꾸 무시하게 된다. 아 내려오세요. 올라오고. 내 말이. 아 진짜. 괜찮잖아. 저거 열어야 되는데. 쟤 보내 그냥. 아 또 쓰러졌어. 아 이거 깰 순 있는 거야? 지 혼자 쓰러지는데? 아니 그니까 이거를 해소할 수 있는 무언가를 만들어 주던가. 아니야? 뭘 하면은 리셋이 된다던가 그걸 만들어줘야 되는 거 아니야? 그걸 내가 어떻게 파악해? 설명이 없는데. 열심히 어떻게 하는 거야 그래서. 아 오케이. 그럼 몇 가지 가지 말고 여기서 타. 오케이. 그냥 저 숫자로 적혀 있었잖아. 응. 뭐 정신력 관리하는 거. 어디에? 정신력이 아니었나? 제일 처음에 나오는 설명 같은 거. 그랬나? 제일 처음에 나오는 거 조작법이잖아. 아 그래 이거. 내 정신은 이상면서 랜덤 문제. 밝기. 정신력 수치 성질 뭐. 아니 근데 내 정신력은 괜찮은데 얘 정신력이 안 좋으니까 이 지랄 난 거 아니야 병신 같은. 아 이게 뭐가 무섭다고 이거 하나 못 지킴. 요즘 군대가 빠져가지고 말이야. 응? 어허. 없애. 이것도 다 없애버려 그래. (15분마다) 그랬잖아. 이 찐막이네 이거. 여기서 또 붙이면 씨발 안 와. 너도 없애줘. 없애서 이 여기 깨끗해야 돼. 알겠어? 오케이. 여기서 이렇게 없애고 없애고 얘도 이렇게 싹 하면 없어지고 이렇게 하고
켜지지 않아. 너 가. 얘 없애면 되지. 근데? 어두운 곳에 있으니까 정신력이 빨리 가는 것 같기도 하고. 뭔가 이렇게 넣으면 안 어둡잖아. 자, 됐다. 다. 오케이. 너 가고. 쟤 멈추고. 불은 계속 켜놔라. 왜? 어딨어? 뭔가 야했는데? 아이고. 아, 여기 있었구나. 확실히 깜빡깜빡거릴 때보다 제가 나타나는 거 없긴 해. 불이 꺼질 때는. 아, 6에 갔을 때 한 번 더 전화 오겠지. 아. 무슨 소리 들으니까 일단 소리야? 씨발. 왔다. 잠깐 너무 가까워. 뭔 소리? 고에 떨궜다. 아. 여기 어딘가 있을 텐데. 여기. 이거 안 켜져? 찰칵. 찰칵 했잖아 방금. 아 맞다. 아 이게 찰칵 소리였구나. 아 난 이 타이밍이 이거 소리여서. 이거 왜 불이 안 켜지냐? 정지. 잠깐. 꺼지실. 됐다. 잠깐만. 문 닫아. 아 맞다 전화. 아니 따르르릉 해야지 뭐 찌르르르 하고 있노 씨발. 그 소리가 나면 안 되니까. 아 맞다. 아이고. 장전하셨다. 제거. 같이 있어줘야 돼 이 사람. 응애야. 그니까 형이야. 아 또 왔어. 장전하지 마. 가까이 가야 돼 또. 또 깜빡거렸지. 어디 있어 너? 여기 있구나. 어? 저 안 사라지네. 좀 똑바로 해서 해야 되는 거 아니야? 장전. 아 좀 사라져. 아 오. 이거 발들이 됐네. 여기서 하면 안 되나? 잡아.
여기 어딨어? 분명히 있는 건데. 뭘 떨군 거 아니야? 그런 거구나. 근데 불이 왜 안 켜지냐? 나가면 귀신한테 나가니까 못 나가겠어. 켜졌다. 전화 왔다. 말이 짧아져. 눈알이 나왔다. 눈알이? 맞았고. 맞네. 자! 이러면 어떡하라고. 야, 역시 이 게임 가성비가 넘치네. 이렇게 좋아하네. 개옥가 새끼 아님? 진짜 미친 거 아님? 진짜 귀신년. 극찬. 나부터 간다 간대. 꺼져. 꺼져. 가봐. 또 어디 생겼냐 얘는? 얼마나다? 내 정신력도 얼마나다? 어딨어? 응? 여기까지 왔네. 지금 메달은 저건 뭔지 모르겠네. 무시하지 마. 되는 것 같은데. 여기서 된다고? 이러면 안 나갔을 때까지. 쟤도 여기서 되나? 얘는 안 되겠지. 저거. 계단 오른손은 끝이네 얘는. 설마 아니지? 닫아. 문 닫고 버텨도 되겠는데 이제. 그러니까. 그 전에 네가 기절하지만 않는. 씨발 됐다. 으아. 왜요? 왜? 네? 감자. 부인이 빠져가지고. 너 씨발 라니에서 뒤졌어. 다 꿈 아니야? 씨발 라니에서 뒤진 새끼가. 혜림아 다 꿈 아니야? 선임이 안 죽고 하면 진엔딩이네. 진엔딩 저 새끼 살려줄 필요가 없어. 봤잖아 내가 맞아. 지금 내가 씨발 지금 봤잖아. 살려줬는데 지금 저러잖아 지금. 저 싸가지 없는 새끼 저거. 선임이면 다야? 누가 서 있었어. 다긴 해. 선임이면 다냐고.